মেডি সরি গিয়ে। মেডি সরি গিয়ে তলে ওয়ালর হতি অইত ফারে, রাস্তার হতি অইত ফারে। যার ফলে আঁই এই রাস্তার খাড়াগান সুন্দর গরি বরাই দিছি। বরাই দেখিলে মানুষজন যাতে কষ্ট ন পায়, ঠিক আছে। ইয়ান বরাই দিব এবং ইন্দি সাইডে সাইডে গাছও রুকি দিব। মানে গাড়ির হনো অসুবিধা অইলে নিম গাছ, নিম গাছ রুকি, ইয়ান আরো শক্তিশালী গাছ রুকি। মানে গাড়ির অসুবিধা অইলে গাড়ি লতা দিব। এই নিম গাছ রুকি। বাদাম গাছ আছে, ছায়া টায়া আছে। তারপর ইয়ে নান ধরনের হারণ দি, মামুন সাহেবে যে সময় মরি গিয়ে, ডিজিটাল ব্যানার দিয়ে দিয়ে করে নাকি? আসলে কি মানুষ আয় রাস্তা বুঝছে না। ইলিয়াস স্যার বাড়ি, ইলিয়াস স্যার বাড়ি বুঝছে না। আচ্ছা, আচ্ছা। মানুষ কে বড় হই যাইগো, কে ইন্দি কে শান্তি আর দিকে যাইগো। আচ্ছা, আচ্ছা। লাতি অইলে ন দেহে, ন চিনে। তার ফলে একটা ডিজিটাল ইয়া দি, লাতিও জ্বলিব, লাতিও লাইট জ্বলিব। আর সাইনবোর্ড ইয়ানর আরেক্কান মেইন গুণাগুণ অদ্দে, ইয়ান গাড়ির লাইট ফঅনর রুমার মানে ফরিষ্কার লেহা ইয়ান ঝকঝক গরের, মানে ইয়ে সরবার ইয়ান ফরিষ্কার দেহা যার আর কি। দেহা যার। তো এখন মাইনষে তো কষ্ট অইবো, আর শহর মেহমান আইলে যে এত কষ্টর ভিতরে আছে, তো আর ইলিয়াস স্যার বাড়ির একটা সাইনবোর্ড আছে, শান্তিরহাট পরে, এই বামাতি ঢুকি যাইবো। মানে শান্তিরহাটর সুদি আইয়েরে বামাতি ঢুকি যাইলে কি? ওই আরে চিহ্ন লেখা আছে, ইলিয়াস স্যার বাড়ি, সুন্দর ছবি। বাস থামুন, কারণ বাস অনেক সময় থিয়ে দিতে চায়, এখন এটা দেখিলে তারা থিয়েবো। অন্তত বাস থামুন লেখা আছে, ওই পাশে লেখা আছে সামনে শান্তিরহাট। হ্যাঁ, আঁরার এলাকার লাই, এলাকার মানষর লাই সুবিধার লাই গরি দিয়ে, এখন আর ব্যক্তিগত কোনো কিছু না। আল্লাহর কাছে পাইম, জাস্ট রোড ঘাট ইন গর মানে চকিয়ে দাঁড়িয়ে এই উদ্দেশ্য গরি দিই, আমার কোনো ব্যক্তিগত ওর কোনো উদ্দেশ্য নাই, ও এই সদকায়ে জারি হিসেবে। যিয়ান ইয়ান হালিয়ে কিয়ামতর মাঠত মাঝে কি, যাইয়েরে ইয়ান মানে কি, সদকায়ে জারি ইয়ান যাইয়েরে কি অইবো? ওর কোনো ব্যক্তিগত কোনো এড়ে উদ্দেশ্য নাই, ইয়ান বারবার হোয়া যায়। আর এখানে বড় বড় নাজিম মিস্ত্রি, এই আমি গত সময় নাজিম মিস্ত্রি আছি, নাজিম মিস্ত্রি যথেষ্ট সহযোগিতা করছি, ও গরিরে, ও সহ সুন্দর করে গরি, আমার বাড়িখান গেছি, নাজিম মিস্ত্রি আমার বাড়িখান গেছি। দেখুন, এভাবে ভালা হাজ এগিয়ে আসুক, মানে ভালা হাজ গইল্লে দুনিয়াত ন পাইলেও, দুনিয়াত কত মানুষ বহুত কোনো করতে পারবে, কিন্তু আখেরাতের মধ্যে দিন দায়ের সাক্ষী হয়ে যাইব। আজিয়ে কিন্তু দুনিয়াত ন পাই মেকিন, কিন্তু দুনিয়ার মানুষে সবসময় কইবো দে ভালারে খারাপ কইবো। আর এই রাস্তা ইবার নিজে যারা বেশিরভাগ জাগা দিয়ে, ইন বেশিরভাগ বিলিয়নিয়ার মানুষ, আল্লাহ তারার বেয়ানে বেহেস্ত নসিব গরক, হেদায়েত গরক, তারার আয়ু উন্নতি হোক। ইতারা না ন হয়, মামুন সাহেবে যখন জাগার হতা হই, জমিন এসে বেশা বেশি বিলিয়নিয়ার ফির ইতারা না ন হয়, হয় দে ইনশাআল্লাহ দিম, হয় দে আঁরা। না, না, ঠিক আছে। বেয়াগ্গুন সহযোগিতা। বেয়াগ্গুন সহযোগিতা। রেকর্ড করা। 10 টিয়া সরকারি অনুদান নাই এই রোডের মধ্যে, সম্পূর্ণ মামুন সাহেবের অর্থায়নে, মামুন সাহেবের নিজস্ব অর্থায়নে এই রোডটি। আর ইয়ান গরম বেশি ছোটা হবে, ইয়ান আমি যতদূর থেকে সম্ভব আমি সহযোগিতা করি, সহযোগিতা করি। তো বেয়াগ্গুনে দোয়া গরিবেন ইনশাআল্লাহ। আর আগামী তো মানে কি ও সভাপতি আশা করি কি ইয়ান হনো বিয়ে শাদি হোক, হনো খেলাধুলা হোক, এইল্লে কর্মকাণ্ড, মানে সামাজিক উন্নয়ন কর্মকাণ্ড, ও এখানে নিজে জড়িত থাইবো। ও ইনশাআল্লাহ, মানে ও নিজেও হর ইনশাআল্লাহ, ও জড়িত থাইবো। তো বেয়াগ্গুনে দোয়া গরিবেন। আসসালামু আলাইকুম।